আজকে কিছু বাংলাদেশিয়ে আমরা Indian team world কাপো আরার কারণে তারা কিছু মাত মাতিছইন, ইগনোর করছইন, চিড়াইছইন, হাসি ঠাট্টা করছইন, অউ ব্যাপারে মাতিমু। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা এবং পারইন যদি শেয়ার করিয়া যাইবা, কমেন্ট করিয়া মতামত জানাইবা। তো চলো, সময় নষ্ট না করি ভিডিও স্টার্ট করি। কিতা খবর গাইজ, ভালা আছইন? আর আশা করি আপনারা সবাই ভালা আছইন, আর আমিও খুব ভালা আছি। তো ভাই অকল, সবর পয়লা কোন মাত অইলে, ইটা আমার নতুন পেজ, আর ইটারে আপনারা ফলো করিয়া রাখবা, আর এখন থাকি কন্টিনিউ এই পেজর মাধ্যমে আপনারা ভিডিও পাইবা। সর্বপ্রথম মাত অইলে যেটা মাত নিয়া স্টার্ট করছি, এই বিষয়ে কিছু মাতি যেন আমরার মনো করউক্কা ইন্ডিয়ান টিমে ওয়ার্ল্ড কাপো গিয়া অস্ট্রেলিয়ার লগে যেন ম্যাচটা যেন আরি গেলা, হ্যাঁ, ফাইনাল ম্যাচো গিয়া যেন আরি গেলা, ভাই, খেলা একটা খেলা অইছে, আরা জিতর খেলা আছে। তার মাধ্যমে কিছু মানষে মানে হাসি ঠাট্টা ইয়ে কররা, মজাক উড়াইতরা। ভাই অকল দেখো, এইরকম এই জিনিসটা করা অ্যাকচুয়ালি ভালা নায়, ইটা খারাপ কথা। যেন বাংলাদেশ থাকিয়া কয়েকজনে মানে বউত হাসি ঠাট্টা করছইন, বউত দামালি করছইন, বউতে মানে নিয়া একটা মজাক উড়াইছইন। আমি এনতানরে আমি কইতে চাইয়ার, বাকিআলারে আমি কইতে চাইয়ার না। যারা এই জিনিসটারে নিয়া যেন India team world কাপো আরার কারণে যারা যেন হাসি মজাক উড়াইছইন, অউ এনতানরে আমি খালি টার্গেট করিয়া কইয়ার, অইন্য কেউররে নায়। যেন আজকে দেখউক্কা, তুমিতাইন যেন একটা টিম আরার পরে তুমিতাইন যেন যে হিসাবে নিয়া মজাক উড়াইলা, ভিডিও বানাইলা, হাসি ঠাট্টা করলা, দামালি করলা, না নি? এই জিনিসটা করা ঠিক অইছে না। আজকে তুমাতান থুড়া কয়েকজনর কারণে দেখো, আইপিএল থাকি বহিষ্কার করি দেওয়া অইছে নি তুমাতান টিমরে? কারণ কিতা? ইটা দুই একজনর কারণে এই জিনিসটা অইলো না নি, সবর কারণে নায়। কারণ সব দেশর সব মানুষ সমান নায়। কারণ দুই একজন খারাপ অইতে পারইন, এর লাগি তো সারা দেশর মানুষ খারাপ নায়। কিছু ভাই অকলে ইটা বিষয়ে মানে আমরার কিছু ভাই অকলে প্রতিবাদও কররা, আমি মানিয়ার, এনতানরেও আমি কইতে চাইয়ার, যারা অন্যায় করছে, যারা হাসি ঠাট্টা করছে, মজাক উড়াইছে, এনতানরে টার্গেট করিয়া কও, যেন যারা ইতাত যুক্ত নায়, বউত আছইন, বাংলাদেশি বউত ফ্রেন্ড অকল আছইন যেন ইন্ডিয়ার ম্যাচ আরার পরে কান্দিছইন, এইরকম বউত আছইন। কিন্তু কিছু আছইন মজাক উড়াইছইন। তো আমি অখানও কইয়ার যেন, যেনতাইনও আমরার ইন থাকি যারা যেন প্রতিবাদ কররায়, তুমিতাইন যারা যেন হাসি ঠাট্টা কররায়, তারার নিয়া টার্গেট করিয়া কও, অইন্য বাকি আদার্স যেতা বাকি ভাই অকল আছইন, মানুষ আছইন, তানতানরে কুনু টার্গেট করি না, এবং তানতানরে টার্গেট করা অরও না, আমার হিসাবে মানে তানতানরে টার্গেট করা অর না। আজকে দেখউক্কা, ইটা মানে আপনারা নিজে নিজে বিচার করবা, যেন দুই একজনর কারণে পুরা দেশর বদনাম অর। এ কথাখান মনো রাখবা, যেন ঘরো যুদিন একজন যুদিন চুর থাকইন না নি, এই একজন চুরর কারণে আস্তা ঘরআলা, আস্তা পরিবারর, আস্তা খানদানর নাম পর্যন্ত খারাপ অইযায়। এই জিনিসটা হামেশা মাথাত রাখতে লাগবো। আর সবর পয়লাকর মাত অইলো গিয়া, ইন্ডিয়ায় দেখছো যতটা ম্যাচ খেলছে, একটাও ম্যাচও হারছে না, ফাইনালো গিয়া তো হারিছে। আরা জিতার খেল অয়, ও মানছি, আর আরা জিতার খেল অইবো, কিন্তু রেকর্ড করছে, একটাও ম্যাচ হারিছে না, ফাইনালো গিয়া হারছে। তো যাই হোক, ইটা আরা জিতার খেল, এক টিম হারিবো, এক টিম জিতিবো, এরে লইয়া একদম অত মাথা পাগলামি করিয়া লাভ নাই। আর তুমিতাইন তুমাতান টিমরে আগুয়াইয়া নিতা, হতা বায়দি মেহনত করো, হতা দেখো, অইন্য টিম হারি গেছে, ইটা দিয়া হাসি ঠাট্টা করিও না, বুঝছো না? আজকে কিবা না হারিছে, ভবিষ্যতে জিততেও পারে। তো এই জিনিসটা মনো করবা, যেন উপরেদি থুতু দিলে নিজর মুখো আইয়া পড়ে। তো আমি অইন্য আদার্স কেউররে, আমরা বাংলাদেশি ভাই বইন অকলরে আমি টার্গেট করিয়া কইয়ার না, আপনারা কেউ মনো নিবা না। আমি যারা যেন হাসি ঠাট্টা করছে, আমি এনতানরে এই রিপ্লাইটা দিতে চাইলাম। আর বাকি আমরার ভাই অকল যারা যেন প্রতিবাদ কররা এই বিষয়ে, এনতানরে আমি অখন কইতে চাইলাম, যেন যারা ইতার মজাক উড়াইছইন, অতারে নিয়া টার্গেট করো, বাকি মানষরে টার্গেট করিও না। আজকে দেখো, যে কুনু দেশর মানুষ অউক্কা, সব মানুষ সমান নায়। এরলাগি একজনর কারণে সবরে বদনামি বানাইতে পারতাম না, সবরে খারাপ চোখে চাইতে পারতাম না। এরলাগি যারা এই কাম করছে, তারার উপরে অনলি ফর এই ভিডিও। আর ভালা লাগলে শেয়ার করবা, কমেন্ট করিয়া মতামত জানাইবা। আর ইটা নতুন পেজ, ইটারে ফলো করিয়া রাখবা, রেগুলার এইটাতে ভিডিও পাইবা।